ఆయన అడుగుతుంటే మీకు వచ్చి నేను సీవన్ ఇట్లా వాళ్ళకి సరిగ్గా ఆరోగ్యంగా వర్క్ చేయట్లేదు వాళ్ళకి ప్రాబ్లంగా వాళ్ళకి వచ్చేసరికి నువ్వు ఎందుకు వెళ్ళాలి కదా ఆ అమ్మాయి కష్టాల మీద వస్తాను నెక్స్ట్ ఇవ్వాలి కదా అందరికీ అని అడిగినాను తీసుకొచ్చి ఇచ్చారు మీటింగ్ ఈరోజు 17వ తారీఖు రాణి మున్సిపల్ ఆఫీస్కి మీరు ఏమైనా ఉంటే చెప్పుకోండి అని ఇచ్చారు అనుకొని ఈరోజు వచ్చి మీకు చెప్పడం జరిగింది. మా గ్రూప్లో మీనా కుమార్ కష్టాల మీనా కుమార్ అన్నమ్మ మా బ్యాంక్ అకౌంట్స్ పొదుపు పుస్తకాలు తీసుకెళ్ళి దాంట్లో 90,000 తీసుకెళ్ళి అడుగుతుంటే ఏ సమాధానం ఏమి ఇవ్వట్లేదు. శ్రీనిధి 10 రూపాయలను కట్టించుకొని 70,000 దాకా కట్టించుకున్నారు. పుస్తకాలు కూడా మాకు ఆడుండేది. ఆ డబ్బులు కూడా మాకు ఏమి రెస్పాన్సిబిలిటీ ఏమి ఇవ్వలేదు. రెస్పాన్సిబిలిటీ అడుగుతుంటే నాకేం తెలీదు మీరు కట్టిన కాడికి వెళ్ళి మాట్లాడుకోండి అని అంటారు. బ్యాంక్ మేనేజర్ని అడిగితే మాకు తెలియదు అంటారు. మీనా కుమార్ని అడిగితే మాకు తెలియదు అంటారు. మా పుస్తకాలు ఎవరి కాడ ఉన్నాయంటే ఏం చెప్పదు. అదేమంటే మా ఇంట్లో వచ్చి చూసుకోండి అని చెబుతుంది. ఓబీలు ఎవరైనా అడిగితే కూడా ఓబీలు ఎంత మట్టికి మాకెవరో కూడా తెలియదు. మాకు గవర్నమెంట్ నుంచి వచ్చే ఏది మాలో 4-5 వ్యాపారస్తులు ఉన్నారు. జగనన్న తోడు కానీ ఏది ఇవ్వలేదు. మాకంటూ ఏమీ రాలేదు గవర్నమెంట్ నుంచి. మేము అడిగినా కూడా మాకు లోన్ సెలక్షన్ ఏమి లేవు. మాకంటూ ఏం మీటింగులు కూడా ఏం పెట్టలేదు. గ్రూప్ మీటింగులు కూడా ఏం లేవు. ఏం జరుగుతున్నా కూడా మాకేం తెలియదు. మొత్తం మీ దగ్గర నుంచి ఎంత డబ్బులు రాబట్టారు? మా మొత్తం కలిపి శ్రీనిధి డబ్బులు 70,000, బ్యాంకులో పొదుపు డబ్బులు 90,000, బుక్స్ బ్యాంక్ అకౌంట్లు కూడా లేకుండా చేసింది. ఇంత మటుకు ఆ రోజు నుంచి ఈ రోజుకి లోన్ లేదు మాకు. ఆ 30,000 తీసుకున్న కానుంచి ఇంత మటుకు లోన్ లేదు. అది మున్సిపల్ ఆఫీస్లో మెప్ప కంప్లైంట్ ఇచ్చారా? కంప్లైంట్ వచ్చి అడుగుతుంటే పెట్టుకోండి అమ్మా అని కరోనా కోవిడ్ కేసు అని 5,000 ఇచ్చేది. అవి ఇంకేమన్నా మర్చిపోండి మా ఇప్పుడు ఫ్రెష్గా తీసుకోండి అని అంటున్నారు. వచ్చి అడుగుతుంటే కోవిడ్ లోన్ 5,000 ఇచ్చేది. అది ఇప్పుడు దాకా కట్టుకున్నాం. మళ్ళీ ఇప్పుడు లోన్ కానీ అప్లై చేసుకోవడానికి అని వచ్చింది. ఆ 30,000 తర్వాత మాకంటూ ఏమీ లేదు. మా గ్రూప్లో నుంచి మేము ఏమీ తీసుకొని కూడా తీసుకోలేదు. పొదుపులు కానీ లోన్లు కానీ ఎటువంటి గవర్నమెంట్ నుంచి వచ్చే ఏ సదుపాయాలు కూడా మాకు లేదు. మీ ఏరియాలో మీ ఒక్క గ్రూపేనా మిగతా గ్రూపుల దగ్గర కూడా? నాకు తెలిసి మటుకు మా గ్రూప్ మా గ్రూప్లో వచ్చారు కదా సార్ వాళ్ళ చేత మాట్లాడి మా గ్రూప్ అయితే మాకైతే. ఆ అమ్మాయి ఎవరు? మీనా కుమారి అంటే ఎవరు? మా ఇంటి కాడే సార్ కష్టాల మీనా కుమార్ అని ఆర్పీ. మా గ్రూపుల మీద ఆర్పీగా ఆమె హెడ్గా వేసి. మీరు కలెక్టర్ గారికి ఏమైనా కంప్లైంట్ ఇచ్చారా? ఇచ్చాం సార్. అప్లికేషన్లో మేము సావధానం రాసి కూడా ఇచ్చాము. ఎవరికి ఇచ్చారు కంప్లైంట్? కలెక్టర్ గారికి ఇచ్చాము. నా పేరు సల్లూరు అని 31వ వార్డు. 31వ వార్డుకు సంబంధించి ఆర్పీ అయినటువంటి కష్టాల మీనా కుమారి శ్రీనిధికి పొదుపు డబ్బులకు సంబంధించి సుమారు 10 లక్షలు పైగా జనం సొమ్ము తీసుకొని జనం కట్టే డబ్బులు కట్టకుండా వాళ్ళని మోసం చేస్తూ ఉంది. అది నా దృష్టికి వార్డులో ప్రజలు చాలామంది గ్రూప్ సభ్యులు నా దృష్టికి తీసుకొచ్చి లెటర్ పూర్వకంగా రాసి సంతకాలు పెట్టి ఇవ్వడం జరిగింది. ఆ ప్రూఫ్స్ మొత్తం నేను కలెక్టర్ గారికి గ్రీవెన్స్లో తీసుకెళ్ళి ఇచ్చాను. కలెక్టర్ గారు ఈరోజు విచారణ నిమిత్తం హనుమాన్ నుంచి రావడం జరిగింది. మేము కోరుకునేది ఏంటంటే జనంకి సుమారు 10 లక్షలు పైగా గ్రూప్ డబ్బులు అడిగిన వాళ్ళని నాకు జీతం ఇచ్చారు అనుకోండి, లేదంటే ఇంకొచ్చి గట్టిగా అడిగిన వాళ్ళని గొడవ పెట్టుకొని వాళ్ళని బూతులు తిడుతూ దుర్పరసలాడటం జరుగుతుంది. ఓబీ నంబర్లుగా సొంత కూతురైనటువంటి కష్టాల ప్రవళిక అనే అమ్మాయిని పెట్టుకొని శ్రీనిధి డబ్బులు సైన్ వాళ్ళ సొంత బంధువులు పెట్టుకొని శ్రీనిధి డబ్బులు డ్రా చేయడం జరుగుతుంది. ఆ కష్టాల ప్రవళిక అనే అమ్మాయి కూడా ఒక వార్డు వాలంటరీ పనిచేసే అమ్మాయి. ఈ విధమైన ఉండకూడదు. మ్యారేజ్ కూడా కాలేదు ఆ అమ్మాయికి. అలాగే ప్రజల్ని భయభ్రాంతులు చేసి ఇబ్బంది పెడుతూ వాళ్ళ డబ్బుల్ని విచ్చలవిడిగా వాడుకుంటూ వాళ్ళు అడిగిన వాళ్ళని బాగా ఇబ్బందికరంగా చేస్తుంది. కావాలంటే ఇదిగోండి నా కాడ అన్ని ప్రూఫ్స్ కూడా ఆ అమ్మాయి గురించి ఎంత కట్టాలనేది ఉండేవి. ఇదిగోండి బ్యాంక్ బుక్కు సంబంధించి లీడరు కష్టాల ప్రవళిక సొంత వాళ్ళ బంధువులను పెట్టుకొని ఈ రకమైన జనాన్ని మోసం చేస్తూ అదేమంటే మేము నిర్ణయం మార్చాము, ఓబీ నెంబర్స్ మార్చామని మళ్ళీ పుల్లబొల్లి మాటలు చెబుతున్నారు కొంతమంది ఆమె సపోర్ట్ చేస్తూ. ఇవన్నీ ఎంక్వైరీ చేసి మా వార్డు ప్రజలకి తగిన న్యాయం చేయాలని మనస్ఫూర్తిగా అధికారులను కానీ కలెక్టర్ గారిని కానీ కోరుకుంటూ ఆ అమ్మాయి గురించి తగు చర్యలు తీసుకోవాలని మనస్ఫూర్తిగా కోరుకుంటూ సెలవు తీసుకున్నాం. నమస్కారం. ఆ అమ్మాయి రాలేదా? నేనా చెల్లిపోయింది. ఇదిగో
పెట్టు. ఏంటిది ఇది? చెప్పు. అలాగే మేము ఎప్పుడైతే 2 వారాల క్రితం కలెక్టర్ గారికి జిల్లా కలెక్టర్ గారికి గ్రీవెన్స్లో ఇచ్చామో దాని తర్వాత ఈ కష్టాల మీనాకుమారి అనే మా ఆర్పి 2 టౌన్ చీరాల 2 టౌన్ సిఐ గారికి వెళ్ళి మా మీద తప్పుడు కేసులు పెట్టడం జరుగుతుంది. ఆ అమ్మాయి మమ్మల్ని చేయి పట్టుకున్నాడు, అబ్బాయి పట్టుకున్నాడు అని చెప్పి మా మీద తప్పుడు కేసులు పెట్టి ఏదో విధంగా మమ్మల్ని ఇక్కడ విరికియాలని చూస్తుంది. దీన్ని సిఐ గారి 2 టౌన్ సిఐ గారు కానీ చీరాలపేటలో ఉన్న నాయకులు కానీ దీన్ని గమనించి దీని మీద విచారణ చేసి మాకు తగిన న్యాయం జరగాలని కోరుకుంటూ సెలవు తీసుకుంటున్నాను. అందరికీ నమస్కారం.